ఏపీ సచివాలయ ఉద్యోగుల సంఘం అధ్యక్షుడు వెంకటరామి రెడ్డి చెయ్యని అరాచకం లేదు. రాష్ట్ర పరిపాలనా కేంద్రమైన సెక్రటేరియట్లో ఉద్యోగ సంఘం నేతగా ఉంటూ బరి తెగించి మరీ వ్యవహరించారు. ప్రభుత్వ ఉద్యోగులా కాకుండా జగన్ భక్తుడిలా నడుచుకున్నారు. ఉద్యోగ బాధ్యతల్ని గాలి కొదిలేసి ఎంతో నమ్మకంతో సంఘం అధ్యక్షుడిగా ఎన్నుకున్న ఉద్యోగుల ప్రయోజనాల్ని వైసీపీ ప్రభుత్వానికే తాకట్టు పెట్టి స్వప్రయోజనాలే పరమావధిగా ప్రవర్తించారు. వెంకటరామిరెడ్డి విపరీత పోకడలు చివరికి ఏపీ సచివాలయ ఉద్యోగుల సంఘం అప్సా ఉనికికే ముప్పు తెచ్చేలా ఉన్నాయి. సచివాలయ ఉద్యోగుల సంఘం అధ్యక్షునిగా 5 ఏళ్లు పదవి వెలగబెట్టిన వెంకటరామిరెడ్డి ఏనాడు ఉద్యోగుల ప్రయోజనాల కోసం పోరాడిందే లేదు. పోరాటం సంగతి పక్కన పెడితే ఉద్యోగుల సంఘాన్ని వైసీపీకి అనుబంధం సంఘంలా మార్చేశారు. ఉద్యోగ సంఘాల నాయకులు ఎవరైనా సమస్యల పరిష్కారం కోసం ప్రభుత్వ పెద్దల్ని కలిసి మాట్లాడడం సహజమే. అలాగే ప్రభుత్వంపై ఒత్తిడి తెచ్చేలా ప్రతిపక్ష నాయకులను కలిసి విజ్ఞప్తులు చేస్తూ ఉంటారు. ఇలాంటి వాటిని ఎవ్వరూ తప్పుపట్టరు. కానీ వెంకటరామిరెడ్డి స్టైలే వేరు. వైసీపీ పాలనా కాలంలో ఆ పార్టీ కార్యకర్తకు మించి అన్నట్లు నడుచుకున్నారు. సచివాలయ ఉద్యోగుల సంఘం చాలదన్నట్లు ఉద్యోగ సంఘాల ఐక్య వేదిక అంటూ మరో కుంపటి పెట్టి చిన్న చితకా సంఘాలని కలుపుకొని జగన్ భజన చేసేవారు. జగన్ రెడ్డి టైంలో అత్యంత దారుణంగా 23% పిఆర్సీ ఇవ్వటంపై టీచర్లు తిరుగుబాటు చేస్తే ఏపీ ఎన్జీఓలు ఏపీ జీఏలతో కలిసి తమ సంఘం కూడా పోరాడుతున్నట్లు కపట నాటకం ఆడారు. ప్రభుత్వంపై చర్చల పేరిట ఓ తంతు నడిపించి ఉద్యోగ సంఘాల నేతలను బ్లాక్మెయిల్ చేసి చివరికి కేవలం 27% అందరూ అంగీకరించేలా చేశారు. స్ట్రైట్గా చెప్పాలంటే ఉద్యోగ సంఘాల్లో ఉంటూనే శకుని పాత్ర పోషించారు. హెచ్ఆర్ఏలు సహా ఇతర ప్రయోజనాలు తెగ్గొసేసిన ఆర్థికంగా రాష్ట్రం కష్టకాలంలో ఉన్నప్పుడు జగన్ కంటే ఎక్కువ ఎవరు ఇవ్వగలరు అంటూ నిస్సిగ్గుగా సమర్థించారు. ఇవన్నీ ఎందుకంటే స్వార్థ ప్రయోజనాలే వెంకటరామిరెడ్డికి ముఖ్యం. తన ప్రమోషన్లు, వ్యక్తిగత అవసరాలు, ప్రభుత్వంలో పలుకుబడి కోసం ఉద్యోగుల ప్రయోజనాలని పణంగా పెట్టారు. వీటన్నిటికీ పరాకాష్ఠగా 2024 ఎన్నికల వేళ వైసీపీ తరఫున వెంకటరామిరెడ్డి ప్రచారం చేశారు. ఉద్యోగిగానే విషయం మర్చిపోయి జగన్ను గెలిపించాలి అంటూ దిగజారి మరీ వ్యవహరించారు. దీనిపై ఫిర్యాదులతో వెంకటరామిరెడ్డిపై కేంద్ర ఎన్నికల సంఘం వేటేసింది. సర్వీస్ రూల్స్కి వ్యతిరేకంగా ప్రవర్తించినందుకు సస్పెండ్ చేసింది. వైసీపీతో వెంకటరామిరెడ్డి అనుబంధం ఏ స్థాయిలో ఉంటుందంటే రాష్ట్ర విభజన వేళ జరిగిన 2014 ఎన్నికల్లో ముషీరాబాద్ నియోజకవర్గం నుంచి ఆయన భార్య వైసీపీ అభ్యర్థిగా పోటీ చేశారు. అంతేకాదు ఉద్యోగ సంఘ నాయకుడిగా ఉంటూ కులాల పట్ల, అమరావతి ఉద్యమంపై, ప్రతిపక్ష నాయకులపై నోటికొచ్చినట్లు వాగిన సందర్భాలు ఉన్నాయి. ఇవన్నీ ఆయన నాయకత్వం వహిస్తున్న ఏపీ సచివాలయ ఉద్యోగుల సంఘం అప్సాకు చిక్కులు తెచ్చిపెట్టాయి. 50 ఏళ్ల చరిత్ర కలిగిన జాయింట్ స్టాఫ్ కౌన్సిల్లో 2వ స్థానంలో ఉండే అప్సా గుర్తింపుకు ఎందుకు రద్దు చేయకూడదో చెప్పాలి అంటూ ప్రభుత్వం నోటీసులు ఇచ్చింది. వైసీపీ ఎన్నికల ప్రచారంలో పాల్గొనడంపై వివరణ ఇవ్వాలి అని వెంకటరామిరెడ్డిని ఆదేశించింది. వెంకటరామిరెడ్డి ఎక్కడ దాక్కున్నాడో తెలియకపోవడంతో అప్సా సెక్రటరీ శ్రీకృష్ణ, ఇతర ఆఫీస్ బేరర్లు సిఎస్ నీరబ కుమార్ ప్రసాద్కు లెటర్ రాశారు. వెంకటరామిరెడ్డి వ్యక్తిగత హోదాలో ఎలక్షన్ క్యాంపెయిన్లో పాల్గొన్నారని, దాంతో అప్సాకు ఎలాంటి సంబంధం లేదు అని స్పష్టం చేశారు. సెక్రటేరియట్కు వెలుపల ఏం చేశారో ఎప్పుడూ తమకు చెప్పలేదన్నారు. చట్టవిరుద్ధంగా నడుచుకుంటే వెంకటరామిరెడ్డిపై యాక్షన్ తీసుకోవాలని, అప్సా గుర్తింపును మాత్రం రద్దు చేయవద్దని కోరారు. గత 5 ఏళ్ల కాలంలో ఉద్యోగుల కోసం ఏమీ చేయలేకపోయాను అనే ఆవేదనతో అప్సా సెక్రటరీ పదవికి శ్రీకృష్ణ రిజైన్ చేశారు. ఇక ఇప్పుడు అప్సా భవిష్యత్తు ఏంటి అన్నది ప్రభుత్వ నిర్ణయంపైనే ఆధారపడి ఉంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.